chapter 15. Ὀφείλωμεν δὲ ἡμεῖς οἱ δύνατοι τὰ ἀσθενήματα τῶν ἀδυνατῶν βασταζεῖν, καὶ μὴ ἑαυτοῖς ἀρεσκεῖν. Ἑκαστὸς ἡμῶν τῷ πλήσιον ἀρεσκετῷ εἰς τὸ ἀγαθὸν πρὸς οἰκοδομεῖν. Καὶ γὰρ ὁ Χριστὸς οὐκ ἑαυτῷ ἡρέσιν, ἀλλὰ καθὼς γεγράπτει, ὁ ὀνειδισμοι τῶν ὀνειδιζόντων σε ἐπεπέσαν ἐπ᾽ ἐμέ. Ὅσα γὰρ προεγράφει, εἰς τὴν ἡμετέραν διδασκαλίαν προεγράφει, ἵνα διὰ τῆς ὑπομονῆς καὶ διὰ τῆς παρακλήσεως τῶν γραφῶν τὴν ἐλπίδα ἔχωμεν. Ὁ δὲ Θεὸς τῆς ὑπομονῆς καὶ τῆς παρακλήσεως δοῇ ὑμῖν τὸ αὕτω φρονεῖν ἐν ἀλλήλοις κατὰ Χριστὸν Ἰησοῦν, ἵνα ὁμοθύμωδον ἐν ἑνὶ στόματι δοξάζητε τὸν Θεὸν καὶ Πατῆρα τοῦ Κυρίου ἡμῶν Ἰησοῦ Χριστοῦ. Διὸ προσλαμβάνεσθε ἀλλήλους, καθὼς καὶ ὁ Χριστὸς προσελάβατο ὑμᾶς εἰς δόξαν Θεοῦ. Λέγω δὲ Χριστὸν Ἰησοῦν διακόνων γεγενέσθαι περιτομῆς ὑπὲρ ἀληθείας Θεοῦ εἰς τὸ βεβαίωσαι τὰς εὐαγγελίας τῶν πατερῶν. Τάδε ἔθνη ὑπὲρ ἐλεοῦς δοξασαῖ τὸν Θεόν, καθὼς γεγράπτει, διὰ τοῦτο ἐξհομολογήσομαι σοι ἐν ἐθνέσιν, καὶ τῷ ὀνόματί σου ψάλλω. Καὶ πάλιν λέγει, εὐφρανθείτε, ἔθνη, μετὰ τοῦ λαοῦ αὐτοῦ, καὶ πάλιν, αἰνεῖτε τὸν Κύριον πάντα τὰ ἔθνη, καὶ ἐπαινέσατε αὐτὸν πάντες οἱ λαοί. Καὶ πάλιν Ἡσαΐας λέγει, ἐσταὶ ἡ ῥίζα τοῦ Ἰησαί, καὶ ὁ ἀνιστάμενος ἀρκεῖν ἐθνῶν, ἐπ᾽ αὐτῷ ἔθνη ἐλπιοῦσιν. Ὁ δὲ Θεὸς τῆς ἐλπίδος πληρώσαι ὑμᾶς πάσης χάρας καὶ εἰρήνης ἐν τῷ πιστεύειν, εἰς τὸ περισσεύειν ὑμᾶς ἐν τῇ ἐλπίδι ἐν δύναμι Πνεύματος Ἁγίου. Πεπείσμαι δέ, ἀδελφοί μου, καὶ αὐτὸς ἐγὼ περὶ ὑμῶν, ὅτι καὶ αὕτοι μέστοι ἐστε ἀγαθωσοῦνες, πεπληρωμένοι πάσης γνώσεως, δυνουμένοι καὶ ἄλλους νουθετεῖν. Τολμηρότερον δὲ ἐγράψα ὑμῖν, ἀδελφοί, ἀπὸ μέρους ὡς ἐπαναμιμνήσκων ὑμᾶς διὰ τὴν χάριν τὴν δοθεῖσάν μοι ὑπὸ τοῦ Θεοῦ, εἰς τὸ εἶναί με λειτουργὸν Ἰησοῦ Χριστοῦ εἰς τὰ ἔθνη, ἱερουργοῦντα τὸ εὐαγγέλιον τοῦ Θεοῦ, ἵνα γενῆται ἡ προσφορὰ τῶν ἐθνῶν εὐπρόσδεκτος ἁγιασμένη ἐν Πνεύματι Ἁγίῳ. Ἔχω οὖν καυχήσιν ἐν Χριστῷ Ἰησοῦ τὰ πρὸς τὸν Θεόν. Οὐ γὰρ τολμήσω λαλεῖν τι ὧν οὐ κατηργάσατο Χριστὸς δι᾽ ἐμοῦ, εἰς ὑπακοὴν ἐθνῶν λόγῳ καὶ ἐργῷ, ἐν δύναμι σημείων καὶ τερατῶν, ἐν δύναμι Πνεύματος Θεοῦ, ὥστε μὴ ἀπὸ Ἱερουσαλὴμ καὶ κουκλῷ μεκρὶ τοῦ Ἰλλύρικου πεπληρώκεναι τὸ εὐαγγέλιον τοῦ Χριστοῦ. Οὐτὸς δὲ φιλοτιμούμενον εὐαγγελιζέσθαι, οὐκ ὅπου ὀνομασθῇ Χριστός, ἵνα μὴ ἐπ᾽ ἀλλοτριὸν θεμέλιον οἰκοδομῶ. Ἀλλὰ καθὼς γεγράπτει, Ὁίς οὐκ ἀνήγγειλε περὶ αὐτοῦ, ὄψονται, καὶ οἷ οὐκ ἀκηκόασιν, σὺν ἐσοῦσιν. Διὸ καὶ ἐνεκοπτόμην τὰ πόλα τοῦ ἦλθεῖν πρὸς ὑμᾶς. Νοὐνὶ δὲ μήκεται τόπον ἑκὼν ἐν τοῖς κλίμασιν, τουτοῖς ἐπιποθείαν δὲ ἑκὼν τοῦ ἦλθεῖν πρὸς ὑμᾶς ἀπὸ πολλῶν ἐτῶν. Ὡς ἐὰν πορευόμαι εἰς τὴν σπανίαν ἐλεύσομαι πρὸς ὑμᾶς, ἐλπίζω γὰρ διεπορευόμενος θειασάσθαι ὑμᾶς καὶ οὖφ ὑμῶν προπεμφθῆναι ἐκέ, ἐὰν ὑμῶν πρῶτον ἀπὸ μεροὺς ἐμπλήσθω. Νοὐνὶ δὲ πορεύομαι εἰς Ἱερουσαλὲμ διακονῶν τοῖς ἁγίοις. Εὐδοκήσαν γὰρ Μακεδονίᾳ καὶ Ἀχαίᾳ κοινωνίαν τίνα ποιησάσθαι εἰς τοὺς πτώχους τῶν ἁγίων τῶν ἐν Ἱερουσαλήμ. Εὐδοκήσαν γὰρ καὶ ὀφειλῆται αὐτῶν εἶσιν, ἡ γὰρ τοῖς πνευματικοῖς αὐτῶν ἐκοινωνήσαν τὰ ἔθνη ὠφελοῦσιν καὶ ἐν τοῖς σαρκικοῖς λειτουργῆσαι αὐτοῖς. Τοῦτο οὖν ἐπιτελέσας καὶ σφραγισάμενος αὐτοῖς τὸν κάρπον τοῦτον, ἀπελευσάμαι δι᾽ ὑμῶν εἰς τὴν σπανίαν. Οἶδα δὲ ὅτι ἐρχόμενος πρὸς ὑμᾶς ἐν πληρώματι εὐλογίας τοῦ εὐαγγελίου τοῦ Χριστοῦ ἐλεύσομαι. Παρακαλῶ δὲ ὑμᾶς, ἀδέλφοι, διὰ τοῦ Κυρίου ἡμῶν Ἰησοῦ Χριστοῦ καὶ διὰ τῆς ἀγάπης τοῦ Πνεύματος, συναγωνισάσθαι μοι ἐν ταῖς προσευχαῖς ὑπὲρ ἐμοῦ πρὸς τὸν Θεόν, ἵνα ρουσθῶ ἀπὸ τῶν ἀπεθυντῶν ἐν τῇ Ἰουδαίᾳ, καὶ ἵνα ἡ διακονία μου ἡ εἰς Ἱερουσαλὴμ εὐπρόσδεκτος γινῆται τοῖς ἁγίοις, ἵνα ἐν χαρᾷ ἐλθῶ πρὸς ὑμᾶς διὰ θελήματος Θεοῦ καὶ συναναπαύσωμαι ὑμῖν. Ὁ δὲ Θεὸς τῆς εἰρήνης μετὰ παντῶν ὑμῶν. Ἀμήν.